엄마가 또 기차가 있어 또 기차가 있어 세상에 또 기차가 있구나 조연이가 좋아하는 기차들이 너무 많네 조연아 엄마 봐 조연아 눈 밟는게 너무 좋지 않아? 응 조연 레드 트레인 빅 빅 트레인 조연이가 좋아하는 진짜 기차다 조연아 와... 야 이거 진짜 좀 멋있게 생겼다 그치? 응 오! 조연 조연 이리 와 고아 이리 와봐 엄마가 손에 장갑 껴줄게 손에 장갑 껴야 돼 이쪽 손 이쪽 이쪽 손 와봐 와봐